రామ్ సుబ్బారెడ్డి గారి వర్ధంతి సందర్భంగా వాళ్ళ కుమారులు కొద్ది కొద్ది పెట్టి వాళ్ళ గోపురేస్తుంది కదా లోపల మా మనుషులు తీసుకుపోరమ్మా, లోపల మనుషులు ఉంటాయి మీ వాళ్ళు. బాబు పెరగనుంటాయి నన్ను వీడికి రా. నంద్యాల పట్టణం ముక్కర రామ్ సుబ్బారెడ్డి గారి వర్ధంతి సందర్భంగా వాళ్ళ కుమారులు సూరోజు రామరెడ్డి, సూరోజు అశోక్ రెడ్డి, సూరోజు ప్రవీణ్ కుమార్ రెడ్డి వాళ్ళ తరఫున ఈరోజు పరివర్తన లైఫ్ సెంటర్ నందు ప్లస్ గవర్నమెంట్ హాస్పిటల్ నందు ఈరోజు అన్నదాన కార్యక్రమం నిర్వహించడం జరిగింది. ఈ సహకారానికి హెల్పింగ్ హ్యాండ్ సొసైటీ తరఫున మేము ముందుకు వచ్చి సేవ చేయడం జరిగింది. ఇలాగనే వీళ్ళు 5 ఏళ్ల నుండి సేవ చేస్తున్నారు. ఇలానే మరీ చేయాలని కోరుతున్నాము. ప్రతి ఒక్కరికి ఆదేశంగా నిర్వహించి చేయాలని కోరుతున్నాము. ఈ అవకాశం ఇచ్చిన ప్రతి ఒక్కరికి ధన్యవాదాలు. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే సబ్స్క్రైబ్ చేసి, లైక్ చేసి, షేర్ చేయండి.